นี่เด้ โอ้ย โอ้ย โอ้ บ่ได้ฟิก บายบาย จัดการ เบิ่ง ค่อยได้ เบิ่งดู มือกดกับอุ้มลุมอยู่ กอดกันอุ้มลุม เฮ้ย ก้อยหอยมื้อนี้ล่ะพี่น้อง เอ้ย วัตถุดิบชั้นดีเลย สวัสดีพ่อแม่พี่น้อง FC เนาะ สวัสดี เอาเอ็กซ์ครับ สวัสดีครับ สวัสดีครับ พ้อกันอีกแล้วครับ พ้อกัน เดี๋ยววันนี้จากกันเฮิ่งดอกเนาะ พ้อกันอยู่นี่ยังเฮิ่งไล่คลิปอยู่เนาะ เอาเอ็กซ์เนาะ ไป เบิดเมื่อยแล้วเฮามื้อนี้ สิพาเอาเอ็กซ์มาอันสุดบรรยากาศธรรมชาติบ้านนอกเนาะ เราอยู่แต่ในเมืองไล่เนาะ ครับ เรามาพักผ่อนวันหยุด บรรยากาศดีแล้ว ชมบรรยากาศ เป็นผู้ว่ามักเลาะเพิ่นพามาเลาะ เลาะทุ่งไร่ทุ่งนา คือเก่านี่เดซัน เอาเอ็กซ์ นี่เดซัน เจ้าก็ถ่ายได้ไหมนี่เดซัน อู้ ผู้ใดมาใส่เบ็ดไว้ เบ็ดไอ้อึ่ง ผู้ดีแล้วเอามาเอาเบ็ดเรานี่แหละเสื้อหันมื้อแลงหัน มื้อแลงนี่ละ อยู่ไฮ่อยู่นาคือเก่าพี่น้องเอ้ย สิพาเอาเอ็กซ์หาวัตถุดิบไปอันทำกับข้าวเนาะ ตามสไตล์ช่องเราให้แล้ว ค่อยพาเลาะก่อน เก็บหอยอันก้อยให้เราพี่น้อง เดี๋ยวสิพาเราไปหาวัตถุดิบไปทำกับข้าวเนาะ ช่องเอาเอ็กซ์ มือกล้องลองซิม เสียเบิ่งบรรยากาศเนาะพี่น้องเนาะ ฟ้าสวย บรรยากาศนี่แบบว่าสุดยอดอยู่เอาเอ็กซ์ สุดยอดเลยครับ สู่บรรยากาศนี่เต็มปอดเลยเนาะ บรรยากาศบ้านนอกก็คือได้ในเมืองหันเอาเอ็กซ์เด้ ฟ้ามาอยู่บ้านเฮา พาทีมงานเอาเอ็กซ์มาเนาะ เบิ่งทีมงานเอาเอ็กซ์นะแต่ละคนนะ โอ้ สุดยอดนะ ทีมงานคุณภาพเลยทีมงานเรา เออ มันเข้ารอบนะหอยน่ะ อ๋อ เออ เอาเลย นี่ดิ นี่แหละ ไปนี่แหละ ไปนี่แหละ ไปห้วยแคมห้วยนี่ ไปห้วย มาแล้ว โอ้ยเลย เออ มันได้พกกล้วยได้ พู้นแหละ แคมห้วยพู้นแหละ เอาไปเอาใครนี่ ปากเจ้าน่ะไปอ๋อ เออ ช่วยมีคลิปได้ เออ เจ้านี่แล้ว อย่าปากเลยพี่น้อง อย่าปาก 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 ปลาค่อเยอะอยู่เอ็ด หลุด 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 เอ้ย พี่น้องเอ้ย พู้นน่ะ ปลาขาวก็มี ขาวก็มี หอยก็มี หอยก็มีพี่น้อง มา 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 เห็นแล้วมึงดู โอ้ย พอก้อยแล้วอันนี้ แก้ว เอามันหั่น เอาเสื้อไว้คือเก่าได้ อย่าปากได้ เพิ่นจักเสื้อไว้มันเนียนๆ ได้ เจ้าส่งเสื้อไว้มันเนียนๆ ได้คือเก่าได้ เออ เสื้อบ่เนียนแล้วระวังแล้วค่อยมีคลิปได้ อย่าปากเลย อย่าปาก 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 นั่นๆๆ เจ้าเห็นอยู่ นึกว่าเยอะนึง โอ้ เห็น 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 โอ้ ห่วย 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 ได้บ่ได้เดี๋ยวนี้ โอ้ สองตัวเลย ก้อยขนาดเลย สองหน่วยเลยพี่น้อง เอา ไปโต้ ค่อยถามเนี่ย บรรยากาศบ้านเฮา โอ้ สุดยอดครับ ในการขนาดวิวดี เนาะ วิว 100 ล้านเลยพี่น้องเอ้ย เบิ่งวิวพี่น้อง บรรยากาศดีดี สุขได้เล่าจะเท่าบ้านนอกเนาะ สุขได้เล่าจะเท่าบ้านเรา เอาอยู่บ้านนอกกับในเมืองนี่เป็นจั่งใด โอ้ย มันก็ บรรยากาศ บ้านเฮาบ่ได้แล้ว บรรยากาศสู่บ้านเฮาบ่ได้เลยเนาะ ก็คือว่าเนาะ บ้านเฮาเนาะ มันต้องไปทำมาหากินอยู่ในเมืองเนาะ โอ้ยเนาะ เดี๋ยวก็ได้กลับแล้วเนาะ โอ้ย อิจฉาเจ้าขนาด เดี๋ยวนี้ดีใจขนาด ดีใจนำลาวครับ พาเรามาเลาะ เป็นหลายคลิปอยู่เนาะ พาเราไปเลาะหั่น เฮ้ย คนมักเลาะเฮ้ย ขอบคุณเบา เออ ไทยย่อที่พามาเลาะสวนนะครับ เบาแหละ คำผู้อยู่นำคอยหั่น เลาะหั่นหมด หมดมื้อก็ได้ ว่าพื้นเลาะหั่น เออ ว่าพื้นมันเลาะหมดมื้อก็ได้ ครับ เดี๋ยวครับ น้ำตก ครับ น้ำตก น้ำตก น้ำตกชีวิตบ้านนอกนะ น้ำตก ข้อยนี่น้ำตก น้ำตกแล้วนี่ โอ้ เอ็ดพี่นะ เอ็ด เอ็ดมาพี่นะ ข้อยนี่นะตกน้ำตกก่อนละนี่ เห็นแล้ว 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 นั่น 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 อันนี้ไม่ได้เฟกนะครับ เนี่ย อันนี้ไม่ได้จัดเตรียมนะครับ ทีเดียวเอ๊ะ โอ้ บักหลายเลยพี่น้องเอ้ย คักคักคักไทยนาครับ ทีมงานเรานะ ทีมงานเอาเอ็ดนะ มีแต่ผู้เด็ดๆ เด้ย ทีมงานเรานะ โอ้ย เราเลือกทีมงานได้ดีขนาดมา โอ้ย แน่นอนขนาด รอฟังพีก็ได้ ฟังผู้ก็ได้ แต่ก็ พี่น้อง ปลากัด ฟอร์ดปลากัด ผู้ใดบ่เคยเห็นฟอร์ดปลากัด นี่ นี่ครับพี่น้องครับ เนี่ย แม่ยังอยู่โอ๊ย แม่มันยังอยู่ ซ่อมกูดู โอ้ มันตื่นแล้วมันไปไสแล้ว เห็นแล้วพี่น้องครับ ตัวยังน้อยเนาะ ไปห้าเนาะ สมัยยังน้อยจักก็ไปอ๋อ ไปแล้ว นี่ มือกวาดไปเลย เออ เอาดู เอาหมี เอาซ่อมมึงดู เอา มันบ่ไปไสเลย แต่เก่ามันสิอยู่ใต้นี่มัน เออ อยู่หั่นแหล้ว โอ้ บ่เห็น เขามันอยู่ใต้ ฟอร์ด ยังบ่อยู่ ข้อยว่า ไปแล้วเนาะ ตื่นแล้ว ไป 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 ไปหาบักหอยเฮาพุ้น วัตถุดิบเฮาพุ้น พานสามพุ้นน่ะ โอ้ คัก กดกับอุ้มลุ่ม เลิกบ่นี่ บ่ บ่ ทวนลง ท่วมหัว ท่วมหัวพุ้นแล้ว ทีมงานเจ้าคือผู้มาถ่ายวะ สุดยอดเลยครับ ไปครับ ไปเบิ่งฝั่งพุ้น ไม้เด็ด ได้ ไม้เด็ด พวกกล้วยเลยเด้อ โอ้ บรรยากาศไหม ทีมงานเจ้าน่ะไปนำอยู่ ไปฮอดนี่เฮาก็กลับเลย เฮาก็ซ้ำบ้านเฮานี่แหละเนาะ เพิ่นเอาไปกาดีเท่าบ้านเฮา ครับ บรรยากาศบ้านเฮา มาเล่นน้ำตก น้ำตกบ้านนอกนะ น้ำตกน้ำโตน โอ้ เออ ฮัลโหล ฮัลโหล อันนี้กอดกันอุ้มลูกอยู่หรอ พูด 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 นั่นดี อันนี้บักหอยเชอรี่ หอยเชอรี่เอาไปก้อย เชอรี่นี่ ก็อยู่ขางามขนาด โอ้ พี่น้องเอ้ย บรรยากาศบ้านนอก เบิ่งบรรยากาศบ้านนอกเลยครับ สุดยอดอีหลี พู้น ทางเทิงพู้นสวนยาง เออ ที่มันเจอสวนยางแล้วมัน สู้ให้เต็มปอดบรรยากาศแล้วไปสู้งานต่อ เบ็ดป้อมก็จะอยู่กลาง บ่เอ็ดบ่แม่นปลากินเนาะ เป็นปลาเด็ดลากไป จัก อีหลีเด้อนั่น ปลาลากเด้อนั่น ไปพาเขาก็จะ แล้วก็จะหายเลย ตัดนะ ไปลบเอาเส้นเลยเมียเฮา นี่เด้ โอ้ย โอ้ย โอ้ แม่เปรี้ยว บ่ได้เฟกได้นี่ เปิดนี่ก็ โอ้ย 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 พี่ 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 โอ้ย บาย บาย จัดการ เบิ่ง ค่อยได้ เบิ่งดู มือกอดกันยังอุ้มลุมอยู่ กอดกันอุ้มลุม เอ้ย ก้อยหอยมื้อนี้ล่ะพี่น้องเอ้ย วัตถุดิบชั้นดีเลย วัตถุดิบบ้านนอกนะ ผู้มีได้สตงสเต็กหั่นมาห้าค่อยหั่น เว้ย บ่ได้กินได้ ค่อยมากินหอยนะพี่ พี่ เอ็ด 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 โอ้ เด้ พี่น่ะ โอ้ มักหอย น้ำตื้นอยู่ มักหอยคือกัน นี่ นี่ อีกหน่วยหนึ่งนะ ว่าวไทยยอแล้วก็มักหอยคือกันเด้ โอ้ย เหยื่อย้อนห้อยอีกแล้ว เหยื่อย้อนห้อย เหยื่อย้อนห้อย ไป พี่น้อง พี่น้องครับ ได้พอก้อยแล้ว เอาครับพี่น้อง ปิดคลิปครับ ปิดคลิป สวัสดีครับ พ้อกันคลิปหน้าครับ ปิดลำค่อยได้ พ้อกันคลิปหน้าแล้วครับเนาะ พี่น้องครับ พ้อกันคลิปหน้าครับพี่ แนวกิน นี่ละ ได้แนวก้อยแล้วมื้อนี้เฮา แนวกินเฮา เดี๋ยวพ้อกันคลิปหน้า เดี๋ยวพาโอเอสไปเลาะอีก เลาะอยู่นี่แหละ อยู่นำข่อยหั่น เจ้าห้างเมียแล้ว เจ้าได้เลาะอยู่นี่ น้ำมันจนหมดพู้นแล้ว เออ ไป เอาครับ พ้อคลิปหน้า พี่น้องครับ บ๊ายบายครับ